డాక్టర్ సందీప్ దాచురి గారు మనతో ఉన్నారు. నమస్తే సార్. నమస్తే మేడం. సార్ అసలు గురక అంటే ఏంటి సార్? గురక అనేది బేసికలీ ఒకప్పుడు ఏం ఆలోచించేవాళ్ళంటే గురక పెట్టి నిద్రపోతున్నాడు అంటే అబ్బా బాగా నిద్రపోతున్నాడు అనుకునే వాళ్ళండి. గురక అనేది మన ఎయిర్ ప్యాసేజెస్ అంటే మన ముక్కు గొంతులో గాలి వెళ్తున్నప్పుడు అక్కడున్న సాఫ్ట్ టిష్యూస్ వైబ్రేట్ అవ్వటం వల్ల వచ్చే శబ్దం అండి గురక. అంటే మన చిన్ననాలిక కానీ ప్యాలెట్ అంటాము, చిన్ననాలిక పక్కన ఉన్న సాఫ్ట్ టిష్యూస్ కానీ ఇవి వైబ్రేట్ అవ్వటం వల్ల గాలి పోయేటప్పుడు వైబ్రేట్ అవ్వటం వల్ల వచ్చే సౌండ్ని గురక అంటామండి. ఓకే సార్, అదేవిధంగా ఇది చిన్న పెద్ద అనే తేడా లేకుండానే చాలా మందిలో ఈ ప్రాబ్లం అనేది క్రియేట్ అవుతుంటుంది కదా. అవునండి, చిన్నపిల్లల్లో మోస్ట్ కామన్గా ఏంటంటే ఈ టాన్సిల్స్ అనేటివి, అడినాయిడ్స్ అనేటివి ఒక ఏజ్ నుంచి పెరుగుతూ వస్తాయి. అంటే 3 ఏళ్ళు 2 ఏళ్ళ వయసు పిల్లల నుంచి 6 ఏళ్ళు వచ్చేసరికి బాగా పెద్దగా అవుతాయి అడినాయిడ్స్, టాన్సిల్స్. ఇవి పెద్దవై మళ్ళీ 7 ఏళ్ళు 8 ఏళ్ళు వచ్చాక నిదానంగా వాటి సైజ్ తగ్గుతూ వెళ్తుంది. 12 ఏళ్ళు వచ్చేసరికి యూజువల్లీ అడినాయిడ్స్, టాన్సిల్స్ చిన్నవి అవుతాయి. సో ఇవి మరీ పెద్దగా ఉన్న వయసులో 6 ఏళ్ళు లేదా 5 ఏళ్ల వయసు పిల్లల్లో ఏంటంటే ఇవి గాలి పోవటానికి అడ్డుపడుతుంటాయి అడినాయిడ్స్, టాన్సిల్స్ అనేవి. సో పిల్లల్లో మోస్ట్ కామన్గా ఈ అడినాయిడ్స్, టాన్సిల్స్ పెద్దగా ఉండటం వల్ల గురక వస్తుంది. వేరాజ్ పెద్దవాళ్ళల్లో ఎస్పెషలీ మగవాళ్ళల్లో ఈ వయస్సు పెరిగే కొద్దీ మజిల్ టోన్ అంటాం, ఈ మజిల్ టోన్ తగ్గిపోయి మజిల్స్ కొంచెం లూజ్ అవ్వటం వల్ల ప్లస్ ఊబకాయం అంటే ఒబెసిటీ వల్ల ఫ్యాట్ డిపాజిషన్ జరిగి మెడలో ఆ సరౌండింగ్ టిష్యూస్లో ఎయిర్వేస్ నేరో అయిపోయి ఈ గురక రావటం అనేది సర్వసాధారణంగా చూస్తుంటాం. వేరాజ్ ఫీమేల్స్లో ఒబెసిటీ అంటే ఊబకాయం ఉన్న వాళ్ళలో గురక ఉంటుంది, లేదా పోస్ట్ మెనోపాజల్ ఒక వయస్సు అయిపోయిన 50 ఏళ్ళు పైబడిన లేడీస్లో కూడా ఈ గురక అనేది సాధారణంగా చూస్తుంటాం. ఓకే సార్, అదేవిధంగా ఓఎస్ఏ అనగానేమి సార్? ఓఎస్ఏ అంటే అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అంటాము. ఇందులో పేషెంట్కి గురకతో పాటి నిద్రలో మధ్య మధ్యలో ఊపిరి తీసుకోవటం ఆగిపోవటం అనేది ఉంటుంది. నిద్ర లేవంగానే ఫ్రెష్గా అనిపించదు. అండ్ ఎక్సెసివ్ డే టైమ్ స్లీపీనెస్ అంటాం మెడికల్ టర్మ్స్లో. అంటే పగలు ఎక్కడ కూర్చుంటే అక్కడ నిద్రపోతుంటారు, మీటింగుల్లో నిద్రపోవటము, డ్రైవింగ్ చేస్తూ నిద్రపోవడం, ఇవన్నీ సిమ్టమ్స్ ఉంటాయి. సో దీనిని అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ అంటాము. ఈ సింపుల్ స్నోరింగ్, అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా సిండ్రోమ్ అనేది ఒక స్పెక్ట్రమ్ అనుకోవచ్చు. అంటే ఒక రెయిన్బో అనుకుంటే రెయిన్బోలో వేరు వేరు కలర్స్ ఉన్నలాగా ఈ స్పెక్ట్రంలో సింపుల్ స్నోరింగ్ అనేది ఒక ఎండ్లో ఉంటే ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అనేది ఇంకొక ఎండ్లో ఉంటుంది. ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియాలో మళ్ళీ మైల్డ్, మోడరేట్, సివియర్ అని క్లాసిఫై చేస్తాము. సో సింపుల్ స్నోరింగ్, అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా అనేవి ఒక స్పెక్ట్రంలోనే రెండు వైపులా ఉన్నది. ఓకే సార్, అదేవిధంగా ఇప్పుడు పిల్లలు పెద్దలలో స్లీప్ యాప్నియా వాటి యొక్క లక్షణాలు ఏమిటి? పిల్లల్లో ఎస్పెషలీ స్లీప్ యాప్నియా ఉంది అంటే పిల్లలు బేసిక్గా గురక పెట్టకూడదండి. పిల్లలు గురక పెడుతున్నారు అంటేనే ప్రాబ్లం ఉంది అనేది, ఎయిర్వేలో ఏదో అబ్స్ట్రక్షన్ ఉంది, వాళ్ళకి అడినాయిడ్సో, టాన్సిల్సో లేకపోతే ఇంకో ప్రాబ్లమో దానివల్ల గురక పెడుతున్నారు అనేది ఒకటి. వాళ్ళకి స్కూల్లో పర్ఫార్మెన్స్ తగ్గిపోతుంది, డిస్టర్బ్డ్ స్లీప్ ఉంటుంది. ఒక చోట పడుకోబెట్టిన బిడ్డ ఒక చోట ఉండడు, కదులుతూ ఉంటాడు బెడ్లో, పూర్తిగా నైట్ బాగా పడుకోరు. కొన్ని విచిత్రమైన పొజిషన్స్లో పడుకుంటారు. కొంతమంది పిల్లలు తల బాగా ఎక్స్టెండ్ చేసి వాళ్ళకి ఏ కంఫర్టబుల్ పొజిషన్లో గాలి ఆడుతుందో ఆ కంఫర్టబుల్ పొజిషన్లో మాత్రం పడుకుంటారు. మామూలుగా 3 ఏళ్ళకి 4 ఏళ్ళకి బెడ్ వెట్టింగ్ అంటే నిద్రలో మూత్రం పోయటం అనేది తగ్గిపోవాలి. ఆ క్రమశిక్షణ రాదు. వీళ్ళు 6 ఏళ్ళైనా 7 ఏళ్ళైనా ఈ గురక పెట్టే పిల్లలు బెడ్ వెట్టింగ్ చేస్తూ ఉంటారు. స్కూల్లో పర్ఫార్మెన్స్ తగ్గుతుంది. పళ్ళు క్రౌడెడ్గా వస్తాయి. వీళ్ళకి పాలపళ్ళు ఊడిపోయి పర్మనెంట్ టీత్ రావటం అనేది, నోరు తెరుచుకొని నిద్రపోతారు కదండి, దానివల్ల హై ఆర్చ్డ్ ప్యాలెట్ అంటాం. అంటే ఈ నాలుగు ఎక్కడపై రెస్ట్ అవుతుందో ఆ ప్లేస్ నోరు తెరుచుకొని నిద్రపోవటం వల్ల బాగా హై అయిపోతుంది. ఇలా ఉండాల్సిన ప్యాలెట్ ఇలా హై అయిపోతుంది. పళ్ళన్నీ క్రౌడెడ్గా వస్తాయి, ఒక పండు మీద ఇంకొక పండు రావటము ఇలాంటివి ఉంటాయి. సో ఓవరాల్గా వాళ్ళ కాగ్నిషన్ అంటే వాళ్ళ ఇంటెలిజెన్స్ ఇవన్నీ కూడా తగ్గిపోయే అవకాశం ఉంటుంది గురక పెట్టే పిల్లలు. వేరేస్ పెద్దవాళ్ళలో పగలుపూట ఎక్కడ పడితే అక్కడ తూగటము,
రాత్రి పెద్ద పెద్దగా గురకలు పెట్టడము, పక్కన వాళ్ళకు కూడా డిస్టర్బెన్స్ అవుతుంది దీనివల్ల. నిద్ర లేవంగానే నాకు ఫ్రెష్గా లేదు, ఇంకా కాసేపు నిద్ర పట్టింటే బాగుండేది అని అనిపించటము, పని మీద ఇంట్రెస్ట్ లేకపోవటము, తర్వాత ఈ షుగర్ వ్యాధి రావటము. వీళ్ళలో ఏంటంటే ఇన్సులిన్ రెసిస్టెన్స్ అనేది బాగా పెరిగిపోయి ఈ ఊబకాయం ఉండి గురక పెడుతున్న వాళ్ళలో షుగర్ జబ్బు రావటము, బీపీ రావటము, తర్వాత హార్ట్ ప్రాబ్లమ్స్ రావటము. చిన్న వయసులోనే హార్ట్ ప్రాబ్లమ్స్ రావడానికి వన్ ఆఫ్ ద మోస్ట్ కామన్ కాజు ఈ గురకలు పెట్టడము, అబ్స్ట్రక్టివ్ స్లీప్ అప్నియా. ఓకే సార్, అదేవిధంగా గురకకి ఊబకాయానికి ఏమైనా సంబంధం ఉందా సార్? డెఫినెట్లీ అండి. ఈ ఒబెసిటీ ఆర్ ఊబకాయము అనేది వన్ ఆఫ్ ద మోస్ట్ కామన్ కాజ్ ఫర్ గురక అండి. ఈ ఒబెసిటీ ఉన్న వాళ్ళలో 70% మందికి ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా ఉంటుంది. సో చాలా ఒబెసిటీ పెరిగే కొద్దీ ఈ స్నోరింగ్ అనేది పెరిగే అవకాశం అయితే డెఫినెట్గా ఉంటుంది. అండ్ ఇంకొక విషయం ఏంటంటే అడల్ట్ మగవాళ్ళల్లో పెద్దవాళ్ళల్లో ఆల్మోస్ట్ 40% గురక పెడతారండి. ఆడవాళ్ళలో అయితే 20% దాకా లేడీస్ గురక పెడతారు అడల్ట్స్లో. పిల్లల్లో 10% పిల్లలు గురక పెడతారు అప్రాక్సిమేట్లీ. ఓకే సార్, అదేవిధంగా స్లీప్ యాప్నియాకు ఏదైనా చికిత్స తీసుకోకపోతే కనుక, లేకపోతే ముందు జాగ్రత్తలు అలాంటివి ఏమైనా ఉంటాయా సార్? తీసుకోకపోతే ఏమవుతుంది? ఈ స్లీప్ యాప్నియా ఉందా లేదా అనేది ఫస్ట్ డయాగ్నోస్ చేసుకోవాలండి. గురక పెడుతున్నారు అంటే యూజువలీ వాళ్ళ బెడ్ పార్ట్నర్ బాగా డిస్టర్బ్ అవుతారు, లేదా పేరెంట్స్ వరీ అవుతారు. చైల్డ్ గురక పెడుతున్నారు అంటే డాక్టర్ దగ్గరికి తీసుకొస్తే దానికి తగిన ఎవాల్యుయేషన్ చేయాల్సి ఉంటుంది. స్లీప్ స్టడీ అని ఒకటి, తర్వాత పిల్లల్లో అయితే కొన్ని ఎక్స్రేస్ తీస్తాము. అండ్ మనం క్లినికల్గా ఎగ్జామిన్ చేసినప్పుడు కూడా టాన్సిల్స్ ఏమైనా పెద్దగా ఉన్నాయా. ఇంకొంతమందిలో ఫ్లెక్సిబుల్ స్కోపీ అంటాము. అది పిల్లల్లో కానీ పెద్దల్లో కానీ గురక పెడుతున్నారంటే యూజువల్లీ ఫ్లెక్సిబుల్ స్కోపీ చేస్తే ఏంటంటే అది చిన్న పురుగులాగా ఉంటుంది, చిన్న పాములాగా ఉంటుంది స్కోప్. ఆ స్కోప్ని ముక్కు ద్వారా పంపించి ముక్కు లోపల ఎలా ఉంది, ముక్కు వెనక బాగానే నేజో ఫ్యారింగ్స్ అంటాం, ఆ ప్రాంతంలో ఎలా ఉంది, ఏమైనా అబ్స్ట్రక్షన్స్ ఉన్నాయా, ముక్కు దూలం వంకర ఉందా, ముక్కులో మాంసం ఏమైనా ఉందా, పాలిప్స్ అని ఉంటాయి అలర్జీ ఉన్న వాళ్ళలో, సైనసైటిస్, ఆ పాలిప్స్ ఏమైనా అడ్డుపడుతున్నాయా, లేదా చిన్న నాలుక వెనకలు ఏమైనా ప్రాబ్లం ఉందా, లేదా నాలుక వెనుక భాగంలో ఏమైనా ప్రాబ్లం ఉందా, ఎయిర్వే కింద అంటే ఎపిగ్లాటిస్ అని అలా కొన్ని భాగాలు ఉంటాయి, వాటిల్లో ఏమైనా ప్రాబ్లం ఉందా తరువుగా ఎవాల్యుయేట్ చేయాలి. తర్వాత స్లీప్ స్టడీ అనేది చేస్తే మనకి క్లియర్గా తెలుస్తుంది ఎంత సీరియస్నెస్ ఉంది ఈ అబ్స్ట్రక్టివ్ స్లీప్ యాప్నియా, ఎంత ఇబ్బంది ఉంది అనేది తెలుస్తుంది. ఓకే సార్, దాన్ని బట్టి మనం చికిత్స ప్లాన్ చేయాల్సి ఉంటుంది. చికిత్స యూజువల్లీ పిల్లల్లో గురక ఉంది, అడినాయిడ్స్ టాన్సిల్స్ పెద్దగా ఉన్నాయి అంటే మేము ఆ అడినాయిడ్స్ని టాన్సిల్స్ని తీసేసి ట్రీట్మెంట్ ఇస్తామండి. ఇప్పుడు లేటెస్ట్గా ఇప్పుడు కోబ్లేషన్ అని ఒక టెక్నాలజీ వచ్చింది ఈ అడినాయిడ్స్ టాన్సిల్స్ తీయటానికి. ఇది కొంతమంది బయట మార్కెట్లో లేజరా అని అడుగుతారు. ఇది లేజర్ కాదు, కోబ్లేషన్ అనేది ఇంకా కొత్త టెక్నాలజీ. ఈ లేజర్లో ఏంటంటే చాలా ఎక్కువ ఉష్ణోగ్రత ఉత్పత్తి అవుతుందండి, దాదాపు 400 డిగ్రీల సెంటిగ్రేడ్ వరకు ఉష్ణోగ్రత ఉత్పత్తి అవుతుంది. వెరాజ్ కోబ్లేషన్లో 60 డిగ్రీస్ వరకే ఉత్పత్తి అవుతుంది. సో చాలా సేఫ్, బ్లీడింగ్ తక్కువ అవుతుంది. పిల్లల్లో ఈ కోబ్లేషన్, పిల్లల్లో కానీ పెద్దల్లో కానీ ఈ కోబ్లేషన్ యూజ్ చేసి ఈ అడినాయిడ్స్ టాన్సిల్స్ అనేటివి తీయటం ఇప్పుడు లేటెస్ట్ టెక్నాలజీ అండి. వెరాజ్ పెద్దల్లో లెవెల్ ఆఫ్ అబ్స్ట్రక్షన్ని బట్టి మనం సర్జరీస్ చేసుకోవచ్చు. సర్జరీసే కాకుండా మెడికల్ ట్రీట్మెంట్స్ కూడా ఉన్నాయండి. సిప్యాప్ అని అలా మెడికల్ ట్రీట్మెంట్స్ కూడా ఉన్నాయి. ఈ మెడికల్ ట్రీట్మెంట్స్ వాడలేని పక్షంలో, లేదా పేషెంట్ యంగ్స్టరు ఇంకా పెళ్లి చేసుకోవాలి, ఈ సిప్యాప్ మిషన్ వేసుకొని పడుకోవటం కష్టము, సో అలాంటి వాళ్ళలో బాడీ మాస్ ఇండెక్స్ 32 కన్నా, బాడీ మాస్ ఇండెక్స్ అంటే వెయిట్ ఇన్ కేజీస్ బై హైట్ ఇన్ మీటర్ స్క్వేర్ అంటాము, అది 30-32 కన్నా తక్కువ ఉండి గురక ఉంది పేషెంట్కి, పేషెంట్ సర్జరీ కోరుకుంటున్నారు అంటే డెఫినెట్గా సర్జికల్ ఆప్షన్స్ మేము చూస్తామండి. సర్జరీస్లో ఏంటంటే ఎక్కడ అబ్స్ట్రక్షన్ ఉంది అనేది చూస్తాము. ఇందాక నేను చెప్పినట్టు చిన్న స్కోప్ పాస్ చేసి ఏ లెవెల్స్లో అబ్స్ట్రక్షన్ ఉందనేది చూసి, యూజువల్గా సింగిల్ లెవెల్లో ఉండదండి, చాలామందికి మల్టీ లెవెల్ అబ్స్ట్రక్షన్ అనేది చాలా సర్వసాధారణం. సో ఈ మల్టీ లెవెల్
అబ్స్ట్రక్షన్ దాన్ని మనము అడ్రస్ చేయాలి. ఇప్పుడు ముక్కు దూలం వంకర ఉంది, దానికి సెప్టోప్లాస్టీ అని ఒక సర్జరీ చేస్తాం. కానీ మోస్ట్ ఆఫ్ ద సర్జరీస్, ఏ సర్జరీస్లో కూడా ఫేస్ మీద స్కార్స్ కానీ మొహం మీద కట్ చేయటం అంటూ ఉండదు, ఎండోస్కోపిక్గానే చేస్తాము. ముక్కు దూలం వంకర ఉంటే ముక్కు దూలాన్ని స్ట్రైట్ చేయటము, ముక్కులో మాంసం టర్బినేట్స్ అని ఉంటాయండి, ఈ టర్బినేట్స్ మరీ పెద్దగా ఉంటే వాటిని ష్రింక్ చేసి చిన్నవిగా చేయటము, ముక్కు వెనకల ఇందాక చెప్పినట్టు అడినాయిడ్స్ అనేటివి ఉంటే కోబ్లేషన్ యూజ్ చేసి అడినాయిడ్స్ని తీయటము. పెద్ద టాన్సిల్స్ ఉన్నాయి, పెద్ద టాన్సిల్స్ ఉంటే ఇంకా అవి 2 బాల్స్ లాగా అక్కడ అడ్డం ఉంటాయి. సో ఈ టాన్సిల్స్ని తీసేసి ఈ చిన్న నాలిక బాగా అడ్డుపడుతుంది అనుకోండి, కొలాప్స్ ఉందనుకోండి, ఆ లెవెల్లో మనము దాన్ని స్టిఫెన్ చేయడానికి కొన్ని ప్రొసీజర్స్ ఉన్నాయి. పాతకాలంలో అయితే ఈ చిన్న నాలికని కంప్లీట్గా తీసేసేవాళ్ళు. యువులోపెలటోఫెరింగోప్లాస్టీ అని ఒక సర్జరీ ఉండేది. దాంట్లో ఏంటంటే ఈ చిన్న నాలిక దాని పక్కన ఉన్న సాఫ్ట్ టిష్యూస్ని తీసేసేవాళ్ళు. దాంట్లో సక్సెస్ తక్కువ ఉండేది, 40-50%. కానీ ఇప్పుడు సైన్స్ ఎవాల్వ్ అయ్యే కొద్దీ మనకు చాలా ఆప్షన్స్ వచ్చాయి. ప్యాలెటల్ ఇంప్లాంట్స్ అని, ప్యాలెట్ లోపలికి కెమికల్స్ ఇంజెక్ట్ చేసి దాన్ని స్టిఫెన్ చేయడం అని, ఇలాంటి కొన్ని వచ్చాయి. ఇంకా ఎక్స్పాన్షన్ స్ఫింక్టర్ ఫెరింగోప్లాస్టీ అని, ఇప్పుడు లేటెస్ట్గా బార్బుడ్ ఫెరింగోప్లాస్టీ అని ఒక సర్జరీ వచ్చింది. దాంట్లో ఏంటంటే ఇప్పుడు మీకు ఒక బట్ట గాల్లో వదిలేసామనుకోండి, అది రెపరెపలాడి సౌండ్ వస్తుంది. అలానే మన సాఫ్ట్ ప్యాలెట్ వైబ్రేట్ అయ్యి సౌండ్ వస్తుంది, గురక అనేది వస్తుంది. అదే బ్లాక్ చేస్తుంది ఈ యాప్నియా అనేదాన్ని. సో అది పోయి వెనకల బ్లాక్ చేయకుండా, ఈ గాలి పాస్ అయినప్పుడు రెపరెపలాడకుండా దాన్ని స్టిఫెన్ చేయడానికి బార్బుడ్ ఫెరింగోప్లాస్టీ అని కొత్త సర్జరీ వచ్చింది. దీంట్లో కొన్ని స్పెషల్ సూచర్స్ వాడి మనం